ভাই অকল, আইজকের ভিডিও ঠেলা মারিও না, থুড়া দম লও, দেখো আপনারা। অউ দেখরায়নি ছোট একটা মাসুম বাইচ্চা ভাইয়াইন অকল, ডাক্তরে মাত্র 1 সপ্তাহ সময় দিছে। অউ দেখো, কত বড় টিউমার ভাই অকল, অউ দেখো। আত দি আতে মানে ফুয় না, অত বড় মোটামুটি টিউমার। এই হুরুতার মাসুম বাইচ্চার ভাইয়াইন অকল, মাসুম বাইচ্চার মুখেদি চাইয়া আইজকের ভিডিও একটা শেয়ার মারো। আল্লার ওয়াস্তে একটা শেয়ার মারো। ই আইজকের শেয়ারর জরিয়া যুদি কেউ 10 টেকা দেয়, আপনে সওয়াবর অংশীদার অইযিবা ভাইয়াইন অকল। 10টা টেকা দিয়া সহায় করো। ই মাসুম বাইচ্চার মুখেদি চাইয়া 10টা টেকা দিয়া সহায় করো। ও ভাইয়াইন, জীবনো বউত পয়সা কামাইরায়, বউত পয়সা উড়াইরায়। আইজকে চা এক কাপ খাইতে 10 টেকা যায়গি ভাইয়াইন অকল। মাসুম বাইচ্চার মুখেদি চাইয়া আইজকে যুদি 10 টেকা দিয়া সহায় করইন, আখেরাতো আপনারা পাইবা। ই 10 টেকার বিনিময় আপনারা 1000 টেকার সওয়াব পাইবা ভাইয়াইন অকল। ই মাসুম হুরুতার মুখেদি চাইয়া ভাইয়াইন অকল একটা একটা শেয়ার মারো, যুদি পয়সাও দিতেও পারো না। ও ভাই, একটা শেয়ার মারো, কম তো না, শেয়ার মারলে পয়সা লাগে না ভাইয়াইন অকল। অউ দেখো, ডাক্তরে 1 সপ্তাহ সময় দিছে, অত বড় টিউমার অপারেশন করতে লাগে কমসে কম 2 লাখ টেকা লাগে ভাইয়াইন অকল। মাসুম বাইচ্চার মুখেদি চাইয়া, আপনার ঘরো যুদি ইলা হুরুতা আছে ভাইয়াইন অকল, মনো কিলা লাগে, ই বইনে কিলা মানে কান্দিরা, ই হুরুতা লইয়া তাইন বুঝ পাইরা কত কষ্ট কররা, বিষ বেদনা তো খালি কান্দে হুরুতাটা। গতিকে 10 টেকা দিয়া যুদি সহায় করো ভাই, সদকায়ে জারিয়া অইযিবো। আল্লার কসম খাইয়া কইয়ার, ই 10 টেকার বিনিময় 1000 টেকার সওয়াব পাইবায়। ই 10 টেকার বিনিময় আপনে আখেরাতো গিয়া ই 10 টেকার লাগি যুদি আপনে আটইন, অউ হুরুতার 10 টেকায় আপনারে উদ্ধার করিয়া দিবা। ভাইয়াইন অকল, ই বইনর গেছ থাকি জানার চেষ্টা করমু আমি, ই বইনে কিতা কইন, কিতা কইবা বইন সারা দর্শকরে? আসসালামু আলাইকুম। বাপ ভাইয়েরা যা, ই 10 টেকা পারো দেও, আমার জিটারে বাঁচাই আমি। তুমরা যুদি না দেও, কেডা দিবো? 10টা মাস ধরে লইয়া ভুগতাছি দিনে রাইতে। এক কান্দাত খালি ঘুম তো নাই, খাইতে হুতে, খাইতে হুতে হুতে মাথা সাথা সব লাম্বা অইগেছে গা তার। মুখ চুখও। আপনে কিতা কইবা আপনার আগে দিও? আপনার নাতিনর লাগি কিতা কইবা? আমি আর কিতা কইয়াম বাবা, আমার তো আর কইবার মতো নাই। যা আছিল সব শেষ করছি নাতির পাশে, এখন তো আর কিনু করবার মতো নাই। 10 বাপ ভাইয়ের হাত বাড়াইছি, এখন তারা যদি সহায় করে, তে আমি সহায় পাইতাম আর কি, হেরার। ও ভাই অকল, 10টা টেকা দিয়া সহায় করিও, আর যদি পয়সা দিতেও পারো না, ই মাসুম বাইচ্চার মুখেদি চাইয়া একটা একটা শেয়ার মারো প্লিজ। আইজকের ভিডিওতে বিদায় লইলাম, আসসালামু আলাইকুম।